আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ বিদেশর ভাই বইন সকল, আশা করি আপনারা সকল ভালা আছইন। আর আমরা আজকে এমন একজন মহিলা, তাইন একদম অসহায়, গরিব, অসুস্থ মহিলা, তানরে লইয়া আপনারার সামনে আইছি। বিস্তারিত আমরা, গার্জিয়ান হিসাবে আছইন তান চাচা শাহ সিকন্দর আলী, তাইন আছইন মুরব্বী, তাইন গার্জিয়ান, তান চাইরজন বাচ্চা আছে, প্লাস তান হাজব্যান্ড নাই, তান স্বামী মারা গেছইন, এখন অসহায় মানুষ, তান অনেক প্রবলেম। তো তান কাছ থাকি আমরা বিস্তারিত জানমু, আর আপনারা লগে থাকুক্কা আর আপনারা শেয়ার করুক্কা। আছইন, আরবার আমি কইয়ার, শাহ সিকন্দর আলী তান চাচা। প্রথমে আমরা রুগীর গেছে যাইমু যে তান কিতা সমস্যা। রুগীর নাম অইলো গি ইয়ারুন নেসা, মৌলভীবাজারর গ্রাম গুজারাই গ্রাম। আর ডিসক্রিপশন বক্সো অ্যাকাউন্ট নাম্বার দেওয়া আছে। রুগীর যে গার্জিয়ান, তাইন অসহায় গরিব থাকায় তাইন অ্যাকাউন্ট করতা পারছইন না, তার কারণে তাইন গার্জিয়ান, তান আপন চাচা, তান আপন চাচার bank account number, social ইসলামী ব্যাংক, মৌলভীবাজার ব্রাঞ্চর account number, plus রুগীর পার্সোনাল নাম্বার, রুগীর নাম্বারো আপনারা ফোন দিয়া, কোনো লাইভো থাকা অবস্থায় আপনারা ফোন দিয়া যাচাই করতা পারবা বা বিস্তারিত আপনারা জানতা পারবা, পরবর্তীতেও ফোন দিয়া আপনারা বিস্তারিত জানতা পারবা। এখন আমরা যাইমু গি রুগীর গেছে, রুগীর গেছ থাকি জানমু যে তান কিতা সমস্যা। ওকে। আসসালামু আলাইকুম। একটু যাই। দূরে হোক, কইলা, মাঝে যায় থাকো, থাকো। কউক্কা। কতদিন ধরে? কউক্কা। কান্দউক্কা না, আপনে কউক্কা, মানে আপনার কিতা কিতা সমস্যা, আপনে কউক্কা। হ্যাঁ, ও তো উঠতো আর কি, আর কিছু না। আমার সবে দেখরা। আমার সমস্যা রক্ত শূন্যতা, আমার শরীরে কোনো ব্লাড হয় না। তারপরে আমার চিকিৎসার মাধ্যমে, ইনজেকশন দেওয়ার মাধ্যমে আমার শরীরে এখন সামান্য সামান্য ব্লাড হইছে। এখন সমস্যা কিডনি, দুইটা কিডনি ড্যামেজ হয়ে গেছে। এখন চলাফেরা আপনে কান্দউক্কা না, আপনে ক্লিয়ারলি কউক্কা। তো দেশ বিদেশর যেরা আছইন ভাই বইন, তারা দেখবা, দেখরা, তারা সবে দেখরা, আপনে কিতা মাতরা, তারা দেখরা, হুনরা, আপনে কউক্কা ক্লিয়ারলি আপনার কিতা সমস্যা বা আপনার কতদিন ধরি করের আপনার এই সমস্যাটা? আমার সমস্যা প্রায় 12 বছর ধরে। আপনার 12 বছর ধরি এই সমস্যা। যে ভিউয়ার্স, যে মহিলা ইয়ারুন নেসা, তান জামাইও নাই, তান জামাইও মারা গেছইন। জামাই মারা যাওয়া কতদিন হইছে আপনার? 9 বছর। 9 বছর ধরি তান জামাই মারা গেছইন। তো খুব একটা অসহায় মহিলা, তান চাইরজন বাচ্চা লইয়া তাইন আছইন। এর মাঝে আল্লাহর কি হুকুম, তান একটা রোগ ধরা পড়ছে, ধরা পড়ছে, ওটা তান ব্লাডও সমস্যা, প্রথম ধরা পড়ছে। প্রথম ধরা পড়ছে। প্রথম ধরা পড়ছে তান ব্লাডও সমস্যা। তো ব্লাডর সমস্যা ধরা পড়া বাদে এখন আইছে কিডনিত, যে কিডনিত তান ট্রান্সফার করা লাগে। মানে কিডনি, দুইটা কিডনি তান ট্রান্সফার করা লাগে, বদলানি লাগে। তো অনেক টেকার প্রয়োজন, তে তান বা আর্থিক অবস্থা এরকম কিচ্ছু নাই তান। এখন আপনারা যদি সাহায্য করেন, তারা বিস্তারিত, এখন আমরা যাইমু রুগীর দেখরা যে রুগী মাততা পাররা না, তাইন কান্দিরা রুগী। তখন আমরা রুগীর যে গার্জিয়ান চাচা, তান গেছ থাকি আমরা যাইমু বিস্তারিত, তাইন আমরারে বিস্তারিত ঘটনা কইবা। তে রুগীর গেছে, রুগীর চাচার গেছে আমরা যাই, চাচা সিকন্দর আলী। আসসালামু আলাইকুম। আমার ভাতিজি ইয়ারুন্নেসা, অনেক ডাক্তার কবিরাজি দেখাইছি, অনেক দিন ধরি তাইন বেমার। অখন পয়লা ব্লাডর মাঝে সমস্যা আছিল, ব্লাডর সমস্যা থাকলে তো অনেক ওষুধপাতি খাইলা, খাওয়া পরে অখন ব্লাড থাকি গেছে গিয়া আপনার কিডনি, দুইটা কিডনি অখন ড্যামেজ অই গেছে গিয়া। অখন তো পয়সা দিয়া কুলাইবার মতো তো আমরার কুনু ব্যবস্থা নাই। তান স্বামীও, দামান্দও আমরার মারা গেলা, আমার ভাতিজি দামান্দও মারা গেলা গি হঠাৎ করিয়া, 9 বছর অইছে, হ্যাঁ, 9 বছর অই গেছে গি, এর মাঝে তিনগু বা চাইরগু বাচ্চাও লইয়া অসহায় অবস্থায় আর কি আছইন। অখন ফুড়িরে ডাক্তার দেখাইতাম যে এই সম্বল আমরার নাই, ওই হিসাবে আপনারার গেছে আর কি অখন দেখিয়া যে এটা আল্লাহর হুকুমে অয়, আপনারা যা যা যত পারইন আল্লাহর ওয়াস্তে দিয়া ফুড়িগিতারে একটা ভালা চিকিৎসা করানি। আচ্ছা, চাচা, গেছে আরেকটা জিনিস আমি জিগাই, তান যে এই যে সমস্যা কতদিন ধরি, আপনারা তো ডাক্তারর গেছে গেছলা নি? আপনারা? জি, অয়, গেছইন। গেছইন। তে ডাক্তারে কিতা টেস্ট বা যে বিভিন্ন, তো আপনার গেছে দেখিয়ার অনেক কাগজপত্র দেখিয়ার। জি, জি। যে চাচার গেছে দেখিয়ার, যে রুগীর যে চাচা, তান গেছে অনেক কাগজপত্র দেখিয়ার, তে আপনার সামনে আমরা তুলিয়া ধরিয়ার যে যেগুলা, ও দেখউক্কা, যে ডকুমেন্টগুলা তান বিভিন্ন ও স্কয়ার হসপিটালর দেখিয়ার। ওগুলো ল্যাব এইডও দেখা। ও দেখউক্কা, ওটা দেখিয়ার যে lab aid hospital, এটা বিভিন্ন তান টেস্ট করা হইছে, বিভিন্ন তান করা হইছে, তান কাগজপত্র। ও অইলো গি ইবনে সিনা। ইবনে সিনা, ইবনে সিনার তান ডকুমেন্ট, অনেক তান ডকুমেন্ট আপনারা দেখতা পাররা। তান যে টেস্টগুলা করা অইছে, তান বিভিন্নতা বা ও আছে, ওগুলি মৌলভীবাজারর দেখিয়ার, তান যে হসপিটাল আছলা, আপনারা সামনে অনেক কাগজপত্র। অনেক কাগজ। ও, তান আছে, আরো আছে, ঘরো আছে। জি। তো ভিউয়ার্স, আপনারা যেরা অখন লাইভও আছইন, আমরা ও ডাক্তার তান যে এটা কয় এক্স-রে কয় যেটা, এক্স-রে, এক্স-রে যে তান শরীরর বর্তমান কন্ডিশন, তো তান কন্ডিশনটা আমরা দেখতাম পারিয়া যে তান রক্ত প্রবলেম অইয়া, ব্লাডর প্রবলেম অইয়া, তান অখন ঠিক কিডনির সমস্যা ধরছে, এমনভাবে সমস্যা ধরছে যাতে তান অখন অইলে কি কিডনি ট্রান্সফার করা লাগে। জি, ট্রান্সফার করা। জি, তো আরো বিস্তারিত মাতবো যে গার্জিয়ান আছইন, রুগীরে আমি কইমু যে আপনে কান্দা বন্ধ করি আপনার মাতউক্কা, আপনে ক্লিয়ারলি কউক্কা যে আপনার বর্তমানে শরীরর যে কন্ডিশনটা, মানে কিতা সমস্যা করে, ওটা তো একটু আপনে তুমি কান্দিও না, কান্দিও না, কান্দিও না। আপনে কউক্কা। বালা টিকে বুঝাইয়া কও। আমার এখন বর্তমান অবস্থা সমস্ত শরীর ঠান্ডা, ডায়াবেটিস, তারপরে চোখে কম দেখি, তারপরে সমস্ত শরীর ফুলা। জি। ফুলা। এখন চিকিৎসা চলে, আর বর্তমানে এখন কিডনি থেকে এই প্রবলেম, এখন কিডনি। আপনার যে ফোন নাম্বার, ফোনটা কউক্কা একটু করতেই আনিয়া দিতাম। ওনার সম্ভবত অনেকজনে ফোন দিবা অখন লাইভও দেখিয়া। আর রুগীর এই ফোন ফোনটা নাম্বার, দে। ফোনটা একটু দিবানি আনিয়া। এই যো, ফোনটা দে রে। তালহা। কউক্কা আপনে, কউক্কা। এই সমস্যা হবে। যে রুগীয়ে কইতা চাইরা যে তান বর্তমানে ডায়াবেটিসেরও সমস্যা, প্লাস ডায়াবেটিস আছে আপনার, আপনার চকুরও প্রবলেম করে। চকুরও সমস্যা। মানে চকুর যাচ্ছে ওগুলা করে। যে তান দেখা যার যে যদি তাইন কিডনি ট্রান্সফার করইন না, তাইলে দেখা যার তান বিভিন্ন সমস্যা আইয়া বেরিয়ে লইছে। যে তে আপনে যে স্বাভাবিকভাবে অখন আপনে চলাচল কররা নি, বা আপনে ওষুধ ওষুধ খাইরা নি? আমি ওষুধ খাই, আর তাহলে স্বাভাবিকভাবে চলতেও কষ্ট হয়। স্বাভাবিকভাবে চলতে পারে। ঔষধের কোনো বুঝি কাজ হয় না। যে মানে আপনার ঔষধে কাম অর না? জি। যে বিভিন্ন ঔষধ খাইরা আপনে? জি। বিভিন্ন ঔষধ খাইয়া বিভিন্ন রোগও বাড়ি যায়। বা মানে বিভিন্ন রোগ আপনার মানে ও ব্লাড থাকি আইছে আপনার কিডনি, তা কিডনি থাকি আরো কিতা কিতা আপনার মানে রোগ ইয়া প্রবলেম করে আপনার শরীরর মাঝে? সমস্ত শরীরে খুব ব্যথা, আড়ে আড়ে ব্যথা, ফুলা, জি। ডায়াবেটিস কন্ট্রোলও থাকে না, জি। ইনসুলিন দেই, তারপরে জ্বর থাকে না? জ্বর আছে, জ্বরও আবার ঠান্ডাও। ও তো আস্তা শরীর ঠান্ডাতে। জি, জি, তে মানে ও জ্বর বা বিভিন্ন সময় আপনার চকুর ঝাপসাও করে বা ডায়াবেটিসও প্রবলেম করে। মাথার ধরা। মাথার ধরা। জি। তারপরে আমার পেশাবর সাথে প্রোটিনের মাত্রা অনেক বেশি যায় এই কিডনি থেকে। কিডনি থেকে? কিডনি থেকে। যার কারণে আপনার শরীরেও সমস্যা করে? সমস্যা হয়, বিভিন্ন সমস্যা হয়। আমি আটা চলা করতাম পারি না, সবসময় বেডও থাকি। জি। তো সবে দেখরা, দেশ বিদেশ, London, America, America, সব জায়গাতেই দেখরা। আপনে তারার উদ্দেশ্যে কউক্কা। আপনে কান্দউক্কা না, আপনে কউক্কা। কান্দিও না, ও, ওলে দোয়া করতা তোমার লাগি, ওখানে। জি, জি, কউক্কা। দোয়া করতা। আমার লাগি সবাই দোয়া করে। দেখতা পাররা যে রুগী যে তান বিভিন্ন, তানরে রোগে আক্রান্ত অই গেছইন, প্লাস তান কিডনি ট্রান্সফার লাগে, অনেক টেকার প্রয়োজন। আর তাইন হকলর গেছে দোয়া চাইরা, সাহায্য চাইরা। আর আপনারা জানইন, আমরা খালি দেখাইয়া যাই। আপনারা অ্যাকাউন্ট নাম্বার আছে, মোবাইল নাম্বার আছে রুগীর, আপনারা ফোন করিয়া যাচাই বাছাই করবা, করিয়া যদি আপনারা ভালা লাগে আপনারা তানরে সাহায্য করবা। আরো বিস্তারিত জানমু আমরার যে রুগীর চাচা আছে তান গেছ থাকি যে রুগীর তো বহুত দিন অই গেছে, এটা প্রায় 9-10 বছর অই গেছে যে এই বেমারটা। 12 বছর। 12 বছর ধরি এই বেমারটা। জি, তে এরকম কোনো মানুষ আইছে না নি আগুইয়া যে আপনারা সাহায্য লাগে? জি না, জি না, আইছে না। মানে আপনারা তো আত্মীয় স্বজন বা এমনি এমনি কেউ দিছইন না নি যে আপনারা চিকিৎসা বা এরকম আপনারা পাইছইন না? জি না। তে আমরা দেখিয়ার অনেক ভাইয়াইন্তে কমেন্ট কররা কোন জায়গা, কোন জায়গা। শাহ আব্দুল মুনিম ভাইয়ে কইছইন কোন জায়গা। ভাই, এটা অইলো মৌলভীবাজারর চান্নিঘাটর গুজারাই গ্রাম। গুজারাই গ্রাম। বিস্তারিত আপনারা যদি জানতা চাইন, আপনারা রুগীর নাম্বার আছে, আপনারা অবশ্যই কল করিয়া, অখনো কল করিয়া আপনারা বিস্তারিত জানতা পারবা। প্লাস পরবর্তীতেও আপনারা ফোন করি জানতা পারবা। জি। কোন ডক্টর দেখাইছইন তারা? কয়েকজন ডাক্তার দেখাইছইন। আমি আরবার একটু, ভাইয়ে কইছইন যে স্কয়ারও দেখাইছইন। স্কয়ার, ঢাকা হসপিটাল, ওয়াব খান। ওয়াব খান। আব্দুল্লাহ ওয়াব খান তো। আব্দুল্লাহ ওয়াব খান, ঢাকা হসপিটালর ওয়াব খান কনসালটেন্ট নেফ্রোলজি। ডাক্তার, তাইন হয়তো অনেক বড় doctor, square hospital limited, ঢাকার ডাক্তার, তাইন দেখছইন, দেখিয়া তানরে কইছইন যে কিডনি ট্রান্সফার করা লাগবো, যেহেতু তান সমস্যা অইছে হইল। আর তাইন অখন, কতদিন আগে গেছলা ডাক্তারো আপনি? আমি 11 অক্টোবর গিয়া 8 দিন থাকছি স্কয়ার হসপিটালে, বায়োপসি করাইছি। মানে গত, অখন তো চলে নভেম্বর, তো এক মাস আগে আপনি গেছলা। যে কদিন থাকছইন এনো? 8 দিন থাকছি স্কয়ার হসপিটাল। আচ্ছা, আচ্ছা, 8 দিন থাকছইন তাইন হসপিটালো, স্কয়ার হসপিটালো। থাকা পরে ও ডাক্তারে আপনারে কইছইন যে আপনার কিডনি ট্রান্সফার করা লাগবো। জি, জি। জি। তো ভিউয়ার্স, তাইন 8 দিন থাকছইন, তো আরো বিস্তারিত জানমু। তো 8 দিন থাকা বাদে আপনারে কিতা কিতা ডাক্তারে আপনারে বিস্তারিত কইছইন একটু? জি, জি। কিডনি ট্রান্সফার করলে আমি সুস্থভাবে জীবনযাপন করতাম পারবো। মানে আপনার যে কিডনির যে বদলাইন, জি, ট্রান্সফার করইন, তাইলে আল্লাহ দিলে আপনি সুস্থ জীবনো ফিরিয়া আইবা। জি। তো ভিউয়ার্স, ডাক্তারে এখান কইছইন নি যে কত টেকা, মানে একটা আনুমানিক একটা খরচ দিতে পারে, এটা কইছইন নি? কইছইন নি। কিডনির? 8-10 লাখ কইছে। Viewers, kidney transfer, তান দুইটা কিডনি ট্রান্সফার লাগে। প্রায় তাইন, ডাক্তারে অনেক টেকার কথা কইছইন, প্রায় 8-10 লাখ টেকা ট্রান্সফার আর কি, কিডনি ট্রান্সফার লাগে। তো তাইন অসহায়, গরিব মহিলা, অসহায়। একবারে অসহায়। এর মাঝে তান মাথার উপরে যে ছায়া যেটা কয়, ছায়াটাও নাই। তান হাজব্যান্ড যে জামাই, যে তান জামাইও মারা গেছে, প্রায় 9 বছর অই গেছে। জি। তাইন চাইরটা বাচ্চা লইয়া তাইন অসহায় ভাবে, মেয়ে, মেয়ে, একটা ছেলে, একটা ছেলে, একটা ছেলে, তিনটা মেয়ে। একটা ছেলে, তিনটা মেয়ে। কেউ কুনু রুজিত নাই, তাইন খুব অসহায় ভাবে আছইন। আপনারা যদি সাহায্য করইন, আপনারা বিস্তারিত বুঝিয়া, ফোন নাম্বার আছে, আপনারা বুঝিয়া ফোন নাম্বারে যোগাযোগ করলেও জানতা পারবা, রুগীর লগে মাততা পারবা। আরক ভাই লেখছইন, সিলেটর মোশাহিদ ডক্টর আলমগীরর স্যারর গেছে গেলে ভালা অইবো। তারা দেখিয়ার সিলেটও দেখাইছইন যে, এ ডাক্তার তারা দেখাইছইন। মোশাহিদ ডাক্তার যে কইছইন, এমডি শের আলিম ভাই আমরারে ইনফরমেশন দিছইন। তো এ ডাক্তার তারা দেখাইছইন। মধু শহীদ তান মাজার দেখাইছে। দেখাইছইন, মধু শহীদ চেম্বার তান দেখাইছইন। তে আপনি, একজন আফা কইরা, লাভলি আফা, 2000 টেকা দিবা অনো দেখো। Thank you, Faisal আহমদ মামায় আমারে কইরা কমেন্টর মাঝে যে ইকবাল মামা, একজন আফা কইরা, লাভলি আফা, 2000 টেকা দিবা। আপনারা যেও দিবা, আপনারা যাচাই করিয়া, আপনারা ফোন নাম্বার আছে, অ্যাকাউন্ট নাম্বার আছে, আপনারা বিস্তারিত রুগীর লগে বুঝিয়া, আপনারা যাচাই করিয়া, আপনারা যদি মনে ধরে 1 টেকা দিবা, না ধরে নাই, এটা হইলো আপনারার ইচ্ছা, আপনার সম্পূর্ণ। জি, জি। কারণ একজন অসহায় মানুষ, আমরা দেখিয়ার যে একজন অসহায় মানুষ। সম্পূর্ণ অসহায়। সম্পূর্ণ অসহায় মানুষ। তো আরো মাতমু তান লগে যে আপনি যে 11 দিন থাকলা, আপনার যে 11 দিনে কত টেকা খরচ অইছে, আপনার যে ঢাকাত গেছলা? প্রায় 1 লাখ, 1.5 লাখর মতন খরচ অইছে। 1.5 লাখ টেকা আপনার খরচ অইছে 11 দিনে যে গিয়া। কত তারিখ গেছলা আপনি? 11 তারিখ, 11 অক্টোবর। 11 অক্টোবর গিয়া তাইন 10 দিন থাকি আইছইন। জি। 10 দিন থাকি আইছইন, প্রায় তান কত খরচ অইছে? 1.5 লাখ টেকা। 1.5 লাখ টেকা খরচ অইছে। তে এর টেকা কে বহন করছে? আপনি আমার চাচাইন, আমার আব্বা। আপনার আব্বা, চাচা তারা আপনার বহন করছইন, মানে আপনার ফ্যামিলির মাইনষে বহন করছইন। জি, জি, জি। ভিউয়ার্স, তান যে খরচ অইছে ঢাকাত গিয়া রিসেন্টলি অক্টোবরর তাইন গেছলা, 11 তারিখ গেছলা, গিয়া 10 দিন থাকিয়া আইছইন, ডাক্তার দেখাইয়া বা বিভিন্ন টেস্ট টুস্ট করাইয়া প্রায় তান 1,40,000 টেকার মতো খরচ অইছে। তে তারা ফ্যামিলি প্রায়, ফ্যামিলি প্লাস আত্মীয় স্বজন যারা আছইন তারা মিলাইয়া খরচ করি লইয়া আইছইন। অখন ডাক্তারে কইছইন যে কিডনি ট্রান্সফার লাগবো, প্রায় 8 থাকি 10 লক্ষ টেকা লাগবো। তে তারার দ্বারা এটা সম্ভব নায়, মানে এ টেকার অ্যামাউন্টটা তারা কুলাইয়া উঠতা পারতা না। প্লাস তারা যে, অউ যে 1,40,000 টেকা যে আপনে খরচ করছইন, ইগুলা তো মনে করেন আপনার থাকি খরচ করছইন না, আপনার আত্মীয় স্বজন বা যেরা আছে, আপনারা চাচাইন বা যে, তারা দিছইন, জানি। তে আপনে, viewers, zoom please, zoom. Zoom করা আছে, আর একটুক আমি জুম করমু, একটুক হালকা। ঠিক আছে নি? একটুকটা, শের আলিম ভাই, অখন একটুকটা জানাইবা নি যে ঠিক আছে নি? একজন আফায় কইরা, আফা, আমরার লাভলি আফা, তাইন দুবাই থাকইন, তাইন কইরা যে আপনারে, কইরা 2000 টেকা দিবা, অনো কইরা। তো ইনশাল্লাহ, লাভলি আফা, thank you আপনারে। আবার যে বা যারা ভাই বইনাইন আছইন অনলাইনো অখন বর্তমানে, আপনারা চাইলে অখন লাইভো থাকা সত্ত্বেও আপনারা গার্জিয়ানর লগে মাততা পারবা, প্লাস রুগীর লগেও মাততা পারবা, আপনারা যদি চাইন। আর বিস্তারিত চাচার গেছ থাকি আরো হুনমু, রুগীর চাচার গেছ থাকি যে 11 দিন যে তারা থাকি আইছইন, কিলা কিতা করছইন বা এনো কিলা পরামর্শ দিছইন ডাক্তারে, আমরা বিস্তারিত মাতমু। আমি আসলাম। আপনে গেছইন না? জি না, আমি গেছি। তাইন গেছইন। তে আপনারে আরো কিতা কইছইন যে ডাক্তারে যে আপনারে মানে এই যে চিকিৎসা যে ট্রান্সফারর যে খরচ লাগবো, প্লাস আপনারা যে অতদিন থাকলা, আপনার কিতা কিতা মানে চিকিৎসা অইছে? মানে বায়োপসি করানি অইছে, কিডনি থাকি মাংস কাটিয়া নিয়া টেস্ট। জি। ও টেস্ট অইছে, কিডনি ট্রান্সফার করানি। ও টেস্টও অইছে? জি, ও টেস্ট। এর আগে চিকিৎসা চলছে। পরে এটা বুঝা গেছে না। মানে এর আগে আপনার অন্য চিকিৎসা চলছে? জি না, কিডনিরও চিকিৎসা চলছে। চলছে? ও স্যারে কিডনিরও চিকিৎসা করছে। করছেন? জি, পরে হচ্ছে যে এই টেস্টের মাধ্যমে বুঝতাম পারমু কিডনি দুনোটার অবস্থা কি। তখন ওই টেস্ট মানে কিডনি থাকি তাইন মাংস নিছইন? জি, কাটিয়া মাংস। মাংস কাটিয়া নিয়া পরীক্ষা করছইন? জি। যে পরীক্ষা করিয়া বুঝছইন যে আপনার কিডনির সমস্যা, জি। কিডনি ট্রান্সফার করা লাগবো। জি। যে তে ওটা জানানির পরে আপনারা আর আইছইন? জি, জি, আরো চিকিৎসা করছইন, ঔষধ ঔষধ দিছইন। জি। তারপরে আরো টেস্ট ফেস্ট করা অইছে। জি। নানান জাতর টেস্ট করা অইছে। জি। তে আপনার যে টেস্ট করছইন বা তাইন যে চিকিৎসা করছইন, অখন তাইন ওটাও কইয়া দিছইন কিতা যে আপনারা কিডনি ট্রান্সফার করতে অইলে টেকা লাগবো, জি। আপনারা টেকার জোগাড় করি যাইতা। জি। তে আপনারা কোনো এরকম কোনো ব্যবস্থা অইছে নি টেকার যে আপনারা যে বাক্কা টেকা তো আপনারা কইছইন যে টেকা? জি না, কোনো ব্যবস্থা অইছে না। কোনো ব্যবস্থা অইছে না। জি না। তো ভিউয়ার্স, আপনারা দেখতা পাররা মুরব্বী যে তারা গার্জিয়ান চাচা, তাইন আছইন, প্লাস রুগী ইনডাইরেক্ট কইরা যে তারা ডাক্তারে তারা আগে যাওয়ার পরে বিভিন্ন টেস্ট করছইন। টেস্ট করার পরে যে মেইন যে টেস্ট অইলো কি, কিডনি থাকি থুড়া মাংস নিয়া কাটিয়া টেস্ট করা অইছে। টেস্ট করা বাদে ওটা ধরা পড়ছে যে তান কিডনির সমস্যা। তো কিডনির সমস্যা লাগি যে অখন তারা ডাক্তারে কইয়া আইছইন যে ট্রান্সফার করা লাগবো, মানে কিডনি বদলানি লাগবো। বদলানি লাগবো। বদলানিত যাইতে গেলে অনেক টেকা লাগবো। তে তারা ও আশায় বই থাকছইন যে কেউ সাহায্য তারারে করইন, বড় ধরনর হকলে মিলিয়া, তাইলে তারা চিকিৎসাত যাইতা, ঠিক আছে? আর বিশেষ করি আপনার যে ছেলে মেয়ে আছইন, যে আপনার যে অখনকুর যে ফ্যামিলিটা কিরকম চলের? আপনে তো একবারে অসহায় বা ইয়ো, আপনে কিরকম চলরা? আত্মীয় স্বজন, আমার আব্বা, চাচা, তারা লুক আফটার করতা। ভিউয়ার্স, তান দেখউক্কা, তান জামাইও নাই, তান যে বাপর বাড়ি যেরা আছইন, বাপ, চাচা যেরা আছইন, তারা থুড়া থুড়া সাহায্য করইন তো, কোনো মন্তে, কোনো মন্তে, কোনো মন্তে চলইন। তো চাচার গেছ থাকি আরো একটু বিস্তারিত জানমু যে আপনারা তো সাহায্য কররা, ঠিক আছে নি, তাইন চলরা। তো অখন ভিউয়ার্স তারারে আপনে কিতা কইতা চাইবা যে তান তো অখন অত টেকা লাগে, কিরকম, দেশ বিদেশ থাকি অনেক ভাই বইন আছইন, হয়তো বা তারা সাহায্য করতা পারইন দরদ লাগলে, যাচাই বাছাই করিয়া, তারার উদ্দেশ্যে আপনে কিছু কইবা নি? তখন হকলর গেছে আমি ইয়ে করি আর কি, আসসালামু আলাইকুম। আপনারা হকলে দয়া করিয়া কেউ যদি তো রুগীর গেছে, এটা সম্পূর্ণ সত্য, রুগীর গেছে নাম্বার দেওয়া আছে, রুগীর নাম্বার দেওয়া আছে, আপনারা আমার নাম্বারও দেওয়া আছে। আমি তাইর চাচা, অখন আমরা অসহায়। ফুড়িগুতায় অনেক টেকা খরচ করিয়া অখন দেখছি যে এই রোগে আর টেকা পয়সা দিয়া জোগাড় করিয়া তার ফ্যামিলি হকলতা চালাইয়া যাওয়া সম্ভবপর নায়। অথচ অখন যদি আপনারা হকলে জানিয়া বুঝিয়া রুগীর লগে কথা কইয়া আপনারা যদি সাহায্য সহায়তা করইন, তাইলে আল্লাহর হুকুমে কি আল্লায় তাইলে এই দুইটা কিডনি যদি ট্রান্সফার করার সুযোগ সুবিধা মিলে, তে আল্লায় করাইতা, আর বাকি তো আল্লাহর হাওলা। অখন আপনারা দোয়া করবা। জি, আমি আরো বহুত ভাইয়াইন্তে দেখি যে আব্দুস সামাদ আজাদ ভাই, তাইন লেখছইন তান বাড়ি কই? ভাই, তান বাড়ি অইলো গি মৌলভীবাজার জেলার পার্শ্ববর্তী গ্রাম গুজারাই, চান্নিঘাট কয়, চান্নিঘাটর সাইডেও তান বাড়ি। আর আপনারা বিস্তারিত, আপনারা ফোন নাম্বার আছে, বিস্তারিত রুগীর ফোন নাম্বার আছে, ডাইরেক্টলি আপনারা অখনো চাইলে আপনারা ফোন দিতা পারবা, ফোন দি আপনারা বুঝতা পারবা। অখনো চাইলে দিতা পারবা। অখনো আপনারা যেরা আছইন, ফোন দিতা পারবা, ফোন দি আপনারা বিস্তারিত বুঝতা পারবা। তো আপনার যে কিডনি যে সমস্যা কইছইন, যে ডাক্তারে কোনো ডেট দিছইন নি যে আপনারা কতদিনর ভিতরে যাইতা? না, আমার ডাক্তারে ডেট দিছইন না, আমার তো টেকা পয়সা ম্যানেজ নাই, তার কারণে ডেট না, টেকা পয়সা ম্যানেজ করিয়া তারপরে হসপিটাল গেলেও ডাক্তারে চিকিৎসা করবা, অসুবিধা অইতো না, এমনি কোনো ডেট লাগতো না, আসলে আমার টেকার সমস্যা। তে অখন তো সবে দেখরা, বুঝছইন নি, দেশ বিদেশর সবে দেখরা, তে তারারে আপনে, তারার উদ্দেশ্যে আপনে কউক্কা। থুড়া কইলা, থুড়া কইলা। আমারে ডাক্তারে কইছে, কোনো কারিগরি না, যেদিন আপনারার উদ্দেশ্যে আমি কথা কইতাম চাই, যদি আল্লাহ হুকুম অয়, তে আপনারা দয়া করইন, সাহায্য করইন আল্লাহর ওয়াস্তে। আমার কান্দিও না। আমি সুস্থ অইতাম পারি এই অসুখ থাকি। আল্লাহ আপনারারে সাহায্য করইন। আল্লাহর গেছে দোয়া করবা, এখন করবা। অনেক ভাইয়ে লেখছইন যে, আবারও আরক ভাইয়ে লেখছইন যে, মাহাজান ভাই, বাড়ি কই ভাই? বাড়ি অইলো মৌলভীবাজার জেলার পার্শ্ববর্তী গ্রাম গুজারাই গ্রাম। গুজারা, আবার বাড়ি অইলো রাজনগর থানা, মুন্সিবাজার। বুঝছি, বুঝছি, বুঝছি। বাপর বাড়ি তান, না নি? জি, বাপর বাড়ি। বাপর বাড়ি। আর এখন অইলো তান জামাইর বাড়ি, জামাইর বাড়ি আছইন বর্তমানে, তান বাচ্চাইন লইয়া জামাইর বাড়ি আছইন। তো আপনারা অনেক, আব্দুল সামাদ ভাই কইরা thank you ভাই, অনেক অনেক ধন্যবাদ। যেরা আছইন আপনারা প্লিজ আপনারা শেয়ার করউক্কা, হয়তো বা আপনার শেয়ারে আরকজন মানুষ কিবা দরদি মানুষ আগুয়াই আইতা পারইন, তারার সাহায্য লাগি। আর অনেক ভাইয়াইন্তে দেখিয়ার, আমরার ফয়সল আহমদ ভাই, প্লিজ শেয়ার করউক্কা, দোয়া করি, আল্লাহ হেফাজত করতা। অয় ভাই, আল্লাহ হেফাজত করতা। আমরার শের আলিম ভাইও আছইন জয়েন, আমরার লাভলি খান আফাও আছইন, বা অনেক, জুম, আমিন, লিটন আহমদ ভাইয়ে কইছইন আমিন। শের আলিম ভাইয়ে কইছইন ঠিক আছে, অয় ঠিক আছে, আরো আমরা মাতাইমু, আমরার অউ আফারে যে আপনার হাজবেন্ড যে আছে, জামাই আছে, তাইন কিরকম মারা গেলা? তাইন হার্ট অ্যাটাক করিয়া মারা গেছইন। এমনে আখতা বুলি বালা সুস্থ অবস্থায় বাজারো গেছইন, বাজার আনার লাগি আর আধা পথর মাঝে হার্ট অ্যাটাক করিয়া রাস্তার আধা পথো পড়িয়া শেষ। আর এর আগে আরো দুইবার হার্ট অ্যাটাক অইছে, হসপিটাল নেওয়া অইছে, হসপিটাল নেওয়ার পরে চিকিৎসা চিকিৎসা করাইয়া ডাক্তারে কইছে রেস্টো থাকার লাগি। জি, জি। কারণ চ্যানেল ব্লক অই গেছে। পরে আর এর 15-20 দিনর মাথায় ও মানে আখতা গুলি শরীরর মাঝে ইয়ে করি, হার্ট অ্যাটাক করিয়া রাস্তার মাঝে পড়িয়া শেষ। ভিউয়ার, আপনারা হুনলা তান মুখ থাকি যে তান যে হাজবেন্ড যিন আছলা, তাইন রাস্তার মাঝে বাজার থাকি আওয়ার পথে একটা স্ট্রোক করিয়া তাইন মারা গেছে। আপনার জামাই, হাজবেন্ড থাকা সত্ত্বে কিতা আপনার ওই রোগটা? জি অয়, জি অয়, তাইন অন্য দিন আমারে ডাক্তার লইয়া গেছে। ডাক্তার দেখাইছো? জি অয়, তাইন আমার টেনশন করি করি তাইন নিজে খুব বেশি টেনশন করতা। খুব বেশি টেনশন করতা। ভিউয়ার্স, আপনারা দেখতা পাররা যে তাইন কইরা যে তান যে হাজবেন্ড, যে জামাই যিন আছলা, তাইনও তান টেনশনে, তান বেমারর টেনশনে তাইন স্ট্রোক করিয়া, ঠিক আছে, যে কিলা কিতা করতাম, চিকিৎসা কিলা করতাম, ওটা করি করি টেনশন, তাইন আখতার মাঝে হার্ট স্ট্রোক করিয়া মারা গেছে। যে খুব বেশি টেনশন করতা, কইতা, আমি মরি গেলে বালা, আমি বাচ্চাইন্তর মা থাকবো, আমি বাচ্চাইন্তরে পালাপোষা করতে পারবো, আমি বাচ্চাইন পালতাম পারবো। দিনে রাইতে টেনশন করতা, আর মসজিদো বইয়া কান্দিতা। ভিউয়ার্স, আপনারা দেখতা পাররা যে তাইন, ছেলে মেয়ে কয়জন? তান কাছে জানমু যে তিন মেয়ে, এক ছেলে। তিন মেয়ে, এক ছেলে। আপনারা তো বুঝতা পাররা যে বড় অইলো মেয়ে। বড় মেয়ে। তে আপনারা তো বুঝতা পাররা সবে যে চাইরজন বাচ্চা লইয়া তাইন আছইন, একজন মা। এর মাঝে তান একটা অত বড় বেমার আল্লায় দিলাইছে, ঠিক আছে না নি? এখন যদি এই বেমারটা যদি আল্লায় তানরে দিলাইছইন, হয়তো বা তানরে শফা করতা। শফা করতা। আমি আবেদন জানাইয়ার যে বিত্তবান সমাজর যেরা বিত্তবান আছইন দেশ বিদেশর, আপনারা ফোন নাম্বার দেওয়া আছে, আপনারা ফোন দিয়া যাচাই বাছাই করবা, বিস্তারিত যাচাই বাছাই করিয়া যদি আপনার মনো হয় যে না, ঠিক আছে, একজন মানষরে 1 টেকা দিয়া হোক আর 10 টেকা দিয়া হোক সাহায্য করতা, এটা লইয়া আপনারা বিষয় আপনারা দেখিয়া, আপনারা যদি যাচাই বাছাই করিয়া যদি আপনার মনো হয়, তে আপনারা সাহায্য করবা। আর দেখতা পাররা তো তাইন মাততেও খালি কান্দিরা, কারণ অইছে এগু স্বাভাবিক। কারণ অইছে সবর একটা গার্জিয়ান থাকে। তান চাচা তারা আছইন বর্তমানে, বাট আগে যেটা তান মেইন ভরসা যিন আছে, তান জামাই, তান টেনশন করি করি, রুগীয়ে কইয়া গেছইন যে, রুগীয়ে যে তান টেনশন করি করি যে তাইন মারা গেলেও ঠিক আছে, বাট তাইন যদি থাকইন, বাঁচিয়া থাকইন, তে হুরুতারে খেয়াল নিয়া রাখতা পারবা। জি, সব সময় ও কথা গালি কইতা আর কান্দিতা। সব সময় ও কথা কইতা আর কান্দিতা, না নি? জি। তো ভিউয়ার্স, দেখতা পাররা যে ইসলাম ছাড়া লাইফ, ওকে ভাই, সবাই মানবতার জন্য সাহায্যের হাত বাড়িয়ে দেন প্লিজ। ধন্যবাদ ও ভাইরে। মোহাম্মদ মনসুর ভাইয়ে বলছেন, সবাই সাহায্যের হাত বাড়ালে চিকিৎসা করা সম্ভব। ওই ভাই, একলা সম্ভব নায়। যদি আপনারা সব সমাজর যেরা বিত্তবান আছইন, দেশ বিদেশর সবে যদি বিত্তবান যেরা আছইন, যদি সব যদি আগুয়াই আইন, তাইলে যে তান যে সমস্যা ইনশাল্লাহ সমাধান অইব। তো সমাধান অইবো কিলাখান, আপনারা সত্য মিথ্যা যাচাই করবা। যে আমি লাইভ করিয়া গেলামগি আর আপনারা সাহায্য করলেন, ঠিক আছে, আপনারা ডিসক্রিপশনো, আমরার ডিসক্রিপশন বক্সো পিন আপ করা আছে number, phone number রুগীর, plus account number. আপনারা যাচাই বাছাই করবা যে রুগীর লগে মাতবা, রুগীর লগে গার্জিয়ান আছে, আপনারা যাচাই বাছাই করিয়া আপনারা সাহায্য করবা তারারে। আর সবাই, মোহাম্মদ আব্দুল হাফিজ ভাই বলছে, সবে শেয়ার করুক, সবে শেয়ার করুন প্লিজ। আল্লাহ বালা করুক। ইসলাম নজরুল ভাইয়ে কইছইন যে আল্লাহ বালা করতে। অবশ্যই ভাই, আর অবশ্যই যারা টেকা পয়সা দি সাহায্য করতে চান, আপনারা প্লিজ আপনারা সবে একটা শেয়ার করবা। শেয়ার করলে হয়তো বা আপনার ফ্রেন্ড বন্ধু কেউ আগ্রহী অইতা পারে যে ও চিকিৎসা লাগিয়া। জি, জি। ফয়সল আহমদ ভাইয়ে কইছইন, দোয়া করি আল্লাহ হেফাজত করতা। জি অয়, আল্লাহ হেফাজত করবা তানরে। Thanks bro. ওকে, সবাই শেয়ার করুকা। আর সবে শেয়ার করুকা। আর আমরা বিস্তারিত আরো, আমি বাহরাইন থেকে দেখতেছি, I feel so sad. Mohammad মোশাইদ মোহাম্মদ ভাই, তাইন কইছইন বাহরাইন থাকি দেখরা, তাইন দেখরা। দোয়া করি আল্লাহ হেফাজত করতা। আরবার কইছইন আমরা শের আলম, আপনে কিছু জিকাইতে অইলে কমেন্ট করবা। ধন্যবাদ শের আলম ভাই। কেউ কিছু যদি জিকাইতে অয়, আপনার ফোন নাম্বার আছে, ফোন করিয়াও জিকাইতা পারবা, প্লাস কমেন্ট করিয়াও আপনারা জিকাইতা পারবা। তো আপনারা, আপনে যে বাচ্চা যারা আছে, আপনার যে ছেলে মেয়ে আছে, তারা কিতা লেখাপড়া করতা নি? লেখাপড়া করতা। তো তারা কোন ক্লাসো পড়তা? বড় মেয়ে inter first year. First ইয়ারো পড়তা। আর আরো যে আপনার দুই নম্বর মেয়ে নাইনো। জি, জি। আর ছেলে ছোট। ও চাইরজন আপনার, না নি? ও চাইরজন আপনার বাচ্চা, না নি? তো ভিউয়ার্স, আপনারা বাচ্চারা কইবা নি, একটু মাতার লাগি তারা? আচ্ছা, তারা চান না, তারা মানে খুব একটা জি, জি, শরম পাইরা তে, তাইনও মাতরা যে তান বড় মেয়ে যে আইএ পড়তা না নি? আইএ পড়তা। আর ছোট মেয়ে মেট্রিক, 10-ও পড়তা। আর ছোট যে মেয়ে, ছোট ছেলে, তার মেয়ে ওয়ান। ওয়ান। তারা যে ছোট যারা আছইন, তারা সবও লেখাপড়া, তারা যে লেখাপড়া খরচটা বর্তমানে কিরকম চালাইয়া যায়? ও জানুয়ারিতে বাড়াই সাথে। এখন বাচ্চাইন্তর জীবন তো তারা লেখাপড়া না করিয়া নষ্ট করতে পারে না। লেখাপড়ার তো খরচ আছে না নি? তারাও খরচ দিবে। এক মিনিট। মোহাম্মদ মনসুর ভাই কইছইন, কত টাকা লাগবে সব? ভাই, যে তারা ডাক্তার যে সিলেট, সিলেট কইয়া, সরি, ঢাকা স্কয়ার হসপিটালর যে ডাক্তার, তান কিডনির মাংস পরীক্ষা করিয়া কইছইন যে কিডনি ট্রান্সফার করা লাগবো। ট্রান্সফার করতে গেলে প্রায় 8 থাকি 10 লাখ টাকা তান খরচ অইবো। তে তান অসহায়, তাইন গেছে, না, তো টেকা কিতা, তাইন যে রিসেন্টলি যে গত মাসো যে তাইন গিয়া আইছইন, যে ডাক্তার থাকি প্রায় তান 1,40,000 টাকা অইছে, তানও আত্মীয় স্বজনে তুরা তুরা করি সবে মিলিয়া দিছইন। তান কুনু চারা নাই, তান যে জামাই আছে, তাইনও মারা গেছে। জি, তে আপনে যেটা কইতা চাইরা যে আপনার যে বাচ্চা যে চাইরজন আছে, তারা চাইরজন তো লেখাপড়া। জি, তে তার তো মানে বা কার টাকা খরচ বা বিভিন্নতা লাগে। তো সরকারি স্কুল বেতন লাগে না, খালি যাওয়া আবার ভাড়া লাগে। ও, ভাড়া লাগে। বেতন লাগে না। ও কিছু আমার আবার মানে একটু আপনার হেল্প অইছে যে গভর্নমেন্ট স্কুল থাকায় যে আপনার, তারা খালি যাওয়া আওয়ার খরচটা খালি লাগে। আর অখন তো দেখউক্কা আপনার ভিউয়ার্স, দেখতা পাররা যে তান চাইরটা বাচ্চার লাইফ। তান লাইফর লগে আরো চাইরটা, তান চাইরজন বাচ্চা আছে, তান চাইরজন বাচ্চার লাইফ জড়িত। আচ্ছা। অখন যদি আপনারা সকলে মিলিয়া সাহায্য করইন, তাইলে তাইন একটা চিকিৎসাত আগুয়াইতা। আর এর মাঝে আরেকটা জিনিস তাইন কইয়া গেছইন যে টেকা জোগাড় করি ডাক্তারর গেছে গেলে ডাক্তারে ডেট দিবা। টেকা জোগাড় করি গেলে, এখন তো কুনু টেকা পয়সা আপনার জোগাড় অইছে নি আপনার? আচ্ছা, আসসালামু আলাইকুম। জোগাড় অইছে না। তে তাইন কইরা যে তান কুনু টেকা পয়সা জোগাড় অইছে না। তাইন খালি বউত আশাত হয়তো বা কেউ আগুয়াই আইতে পারইন তান লাগি। তো, রাসেল আহমদ, Allah will help you. Mohammad মনসুর ভাই কইছইন, ওকে, thank you. আর সৈকত আহমদ ভাই কইছইন, সবাই মানবতার জন্য হাত বাড়িয়ে দিন। অয় ভাই, অবশ্যই, আর সবে শেয়ার করবা ভিডিওটা। আর আমরা ইয়ে করমু, রুগীরে আরো মাতমু, রুগীর লগে। যে আপনে তো ফোনটা আপনার একটু ইয়ে করলে, আমরা আরো মাতিয়ার যে তান যে অতদিন ধরি যে তান ইয়ে কররা, যে অতদিন ধরি একটা জিনিস তাইন আছলা শিওর যে তান হয়তো বা ব্লাডও সমস্যা, ঠিক আছে না নি, বা বিভিন্নতা। তো গত অক্টোবরও যখন তাইন গেলা ঢাকাত স্কয়ার হসপিটালো গিয়া যখন তান কিডনিটা পরীক্ষা করাইলা, করানির পরে তান ডাক্তারে কইছইন যে কিডনি ট্রান্সফার করা লাগবো, ট্রান্সফার করলে তাইন সুস্থ লাইফো ফিরিয়া আইবা। প্লাস ডাক্তারে ওটাও কইয়া দিছইন যে টেকা জোগাড় করি যাওয়া লাগি, তো তারা ডাক্তারে অ্যাপয়েন্টমেন্ট দিবা যে কোন দিন তারা অপারেশন করতা। তো এখনো পর্যন্ত তান কোনো টেকা জোগাড় অইছে না। প্রায় বাক্কা দিন ধরি তাইন। এখন দেখা যায় যে তান ঔষধ খাইরা ঠিক আছে, কিন্তু ঔষধে কোনো কাম করের না। কাম করের না। কাম করের না। তো ঔষধ খাইয়া যদি একটু ঔষধে ধরতো তাইলে ঠিক আছে, একটু ইয়ে। তান বুঝা যায় ঔষধে ধরের না, আরো বরঞ্চ আরো বেমার অকলে আইয়া তানরে চাপিয়া ধরছে, যেমন তান ডায়াবেটিস বা চকুর ঝাপসা দেখা বা মাথার ধরা, ওগুলো তো আপনার, যেহেতু এখন আপনার যখন বেশি মাথার সমস্যা বা মাথার ধরে বা চকুর ঝাপসা দেখা, তাহলে কিতা আপনার মনে হয় যে আপনার বডির মাঝে যে আপনার এটা আমি ও, এটা আমার আগে সমস্যা আছিল না, ও ঔষধ খাইয়া, কিডনির সমস্যা থাকি ঔষধ খাইয়া ডাক্তারে কইছে যে এটা ঔষধে সাইড এফেক্ট করবো, এটা এই সমস্যা অইব, স্কিনর বেমার অইব, সমস্ত শরীরে অ্যালার্জি, সমস্ত শরীর অ্যালার্জির মতন ফুটি গেছে। এটা ডাক্তারে একটা ইঞ্জেকশন দেয় বর্তমানে, এটা জার্মানি ইঞ্জেকশনের নাম হলো ইন্ডেক্সন। জি। মাথার চুল, সম্পূর্ণ মাথার চুল পড়ে গেছে, এরপরে নখ, পান থাকি ছুটি ছুটি নখ পড়ে গেছে, আতর পাও নখ। জি। তার সমস্যা, এখন এগুলা তো দিতে হইব, রুগী বাঁচাইয়া রাখতে হইলে তারা চিকিৎসা এগুলা। আপনার যে ফোন নাম্বারটা, ফোকাস একটু ভিতরে আনিয়া দেওয়া লাগে, হয়তো কেউ অনেকে ফোন দিরা, ফোনটা। কাহারে দিয়া হো, মোবাইলটা পাঠাই। এই, কালারে দিয়া মোবাইলটা পাঠা। ওই যে আপনার যে জার্মানির যে ইঞ্জেকশনটা, মানে কিডনি লাগি দেওয়া মানে। জি, ওই যে কিডনি থেরাপি। ইঞ্জেকশনটা হইলো কি kidney therapy. Viewers, জি, যে ইঞ্জেকশনটা হইলো কি কিডনির থেরাপি আপনার। যে কিডনির এটারও কাজ হয় না, এটা মানে তারা এমনি মন বুঝানি। মানে এগুর দামটা কত একটা ইঞ্জেকশনের? এগুর দাম 8000 টাকা। আর একটা মিনিট। আপনারা যারা ফোন দিরা, হয়তো আমি ফোন ধরমু এখন। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। বিস্তারিত লেখা আছে ডিসক্রিপশনো যে তান যে সমস্যা বা যে গ্রাম আর মৌলভীবাজার জেলার পার্শ্ববর্তী গ্রাম, গুজারাই গ্রাম, চান্নিঘাট। তো আপনারা ও রুগীর নাম্বার আছে, ও তো ফোন আছে, আপনারা যদি কিছু জানতে হয় বা বিস্তারিত সাহায্য করতে হয় বা ও নাম্বারও আপনারা ফোন করিয়া, যাচাই করিয়া, রুগীয়ে ডাইরেক্ট আপনারার লগে মাতবা। রুগীর আর তো কেউ নাই, তারা মাতবা, তো আপনারা ফোন দিতা পারবা, ফোন আছে অনো। আপনারা পরবর্তীতেও আপনারা ফোন দিয়া বিস্তারিত জানতা পারবা। তে আরো মাতমু তান লগে যে ইঞ্জেকশন, একটা হইলো থেরাপি, একটা হইলো থেরাপি, থেরাপি লাগি তানরে একটা ইঞ্জেকশন দিছে। তো ইঞ্জেকশন আপনি কতদিন ধরি এই ইঞ্জেকশনটা দিরা? এই ইঞ্জেকশন দুইটা দিছি, প্রতি মাসের 22 তারিখ। মানে মাসো একটা ইঞ্জেকশন? প্রতি মাসো একটা ইঞ্জেকশন, প্রতি মাসর 22 তারিখ ইঞ্জেকশন। এই ইঞ্জেকশনটার দামটা কত? 8000 টাকা। ভিউয়ার্স, থেরাপি হিসাবে ডাক্তারে তানরে একটা ইঞ্জেকশন দিছইন। ইঞ্জেকশন নাম হইলো কি ইন্ডেক্স, ইন্ডেক্সন। ইন্ডেক্সন ইঞ্জেকশন। একটার দাম হইলো কি 8000 টাকা। তো প্রতি মাসর 22 তারিখ একটা ইঞ্জেকশন দেয়। তো এই যে দুইটা থেরাপি, দুইটা ইঞ্জেকশন এ পর্যন্ত তাইন দিছইন, দিয়া তান দেখা যার যে শরীরো তান একটু এফেক্ট করছে, চুল পড়ি যার বা নখ আত্তি ছুটিয়া যার বা স্কিনও প্রবলেম করে, যে মানে সাইড এফেক্ট হয়, মানে এটা গিয়া কোনো কাম করের না আপনার শরীরো। জি না, আরো সাইড এফেক্ট, আরো রোগ বাড়াইয়া দেয়। মনে করেন আরো শরীরো আপনার সমস্যা হয়। সমস্যা হয়। জি, জি। তো আপনি প্রতি মাসো যে আপনি যে 8000 টাকা দি একটা ইঞ্জেকশন কিনিয়া দেইন, তো অনেক টাকা না নি? আপনি টাকাটা কোন জায়গা থেকে পাইন? তো আত্মীয় স্বজন যারা, আমার রিলেটিভ যারা, তারা দেইন, টাকা দেইন, এখন তাড়াতাড়ি ইঞ্জেকশন দেও। তো ভিউয়ার্স, তান যে প্রতি মাসর যে 22 তারিখ আইলে যে একটা 8000 টাকা যে একটা ইঞ্জেকশন, যে ইঞ্জেকশন দেওয়া লাগে, যেটা থেরাপি হয়, ইন্ডেক্সন ইঞ্জেকশন। তো তো ইনজেকশন দেওয়ার টাইম আইলে তান আত্মীয় স্বজনে সবে মিলিয়া ও 8000 টেকা দি ব্যবস্থা করি একটা ইনজেকশন দেয়। তো ইনজেকশন অলরেডি তাইন দুইটা দিলাইছইন এ পর্যন্ত। আরো চাইরটা রইছে। আরো চাইরটা কোর্স মনে হয়। কোর্স 6 মাসে ছয়টা। 6 মাসর একটা কোর্স দিছইন ডাক্তারে যে 6 মাসে ছয়টা ইনজেকশন দেওয়ার লাগি। তো দুইটা অলরেডি তাইন দিলাইছইন, আরো চাইরটা রইছে তান দেওয়ার বাকি। দেখা যার যে দুইটা দেওয়ায় তান আরো শরীলর মাঝে বিভিন্ন প্রবলেম আইছে, যেমন সমস্যা আইছে। বিভিন্ন প্রবলেম। বিভিন্ন সমস্যা আইছে, যে দেখা যায় যে অলরেডি তান দেখা যায় যে মুখটা ফুলা ফুলা লাগে, হ্যাঁ। এরপরে চুলটা পড়ি যার, আর স্কিনও প্রবলেম আইছে, বা বিভিন্ন তান অলরেডি নখও পড়ি যায়। নখও পড়ি যায়, বিভিন্ন শরীলো তান প্রবলেম আইছে। তো ভিউয়ার্স, আপনারা যেরা অত সময় আছলা আমরার লগে, অবশ্যই আপনারা দেখছইন বিষয়টা, আপনারা সত্য মিথ্যা আপনারা যাচাই করবা, যাচাই করিয়া যদি আপনারার দয়া হয় এখন যে সাহায্য করতা, আপনারা করবা। 1 টেকা দি অউক আর 10 টেকা দি অউক, হয়তো বা আইজ আপনে 1 টেকা দি যদি একজন গরিব অসহায় মানুষরে সাহায্য করইন, আপনে পরবর্তীতে আল্লায় আপনারে বড় একটা সাহায্য করতা পারবা। করবা, করবা। আর ওই রুগী তো দোয়া তো করবো। আর রুগীর অবশ্যই তো রুগী, আপনারা যদি দেখিয়া এখন ভাইয়ে ফোন দিছইন, কুনান থাকি কইতাম পারি না, ফোনটা ধরিয়ার। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হয়তো বা যে ফোন দিছইন ভাইয়ে, জানিয়ার না কুনান থাকি ফোন দিছইন, আর তাইন ফোন দিয়া মাতরা না। তো আপনারা ফোন দিয়া অবশ্যই আমরা লাইভ পরেও আপনারা ফোন দিয়া শান্তি মতো রুগীর লগে মাততা পারবা, রুগীর ফ্যামিলি যেরা আছইন তারার লগে মাততা পারবা, মাতিয়া আপনারা বিস্তারিত জানতা পারবা, জানিয়া আপনারা সাহায্য করতা পারবা। তো আপনার যে আরো চাইরটা যে ইনজেকশন রইছে, আপনে কিতা এই চাইরটা কিতা দিবা নি যে কোর্সর যে? ডাক্তারে তো কইয়া দিছইন ইগুন দেওয়ার লাগি, দিমু, হয়তো কিবা আমি শান্তি পাইতাম পারি, কোর্স দেওয়া। তাইন আশায় আছইন যে আরো যে চাইরটা রইছে ইনজেকশন, চাইরটা দিলে কিবা হয়তো তান জানো একটু শান্তি আইতে পারে। শান্তি আইব। হ্যাঁ, তো তাইন অপেক্ষাত আছইন যে আরো চাইরটা ইনজেকশনে প্রায় চাইর আটা 32,000 টেকা, 32,000 টেকা লাগে আরো তান যে থেরাপির চাইরটা ইনজেকশনর দাম। ইনজেকশন দিলে অলরেডি তাইন দুইটা দিছইন, দিয়া তো দেখা যায় যে তান শান্তি পাইরা না শরীলর মাঝে, যে বিভিন্ন সমস্যা দেখা দিছে বা তাইন শারীরিকভাবে একটা, মানে, আগে তো এরকম করছিল নি আপনার যে কিডনি যে প্রবলেম ধরা, সমস্যা হওয়ার, ধরার আগে কিতা এরকম কোনো আপনার শরীরে সমস্যা হয়েছে? জি না, সমস্যা হচ্ছে। হয়েছে না। তো ডাক্তারে কইয়া দিছইন নি যে ওই যে আপনার যে কিডনির সমস্যা হওয়ার প্রতি যে ঔষধ দিছইন, ঔষধ খাইলে কিতা এরকম কোনো ডাক্তারে কইয়া দিছইন, এই সমস্যা হইব, স্কিনর সমস্যা হইব, চোখে কম দেখবা। এরপরে এটা ঔষধের পার্শ্ব প্রতিক্রিয়া। খুব পাওয়ারফুল ঔষধ। মানে সাইড ইফেক্ট, মানে শরীলো গিয়া সমস্যা হর, বিভিন্নতা সমস্যা হর, যে ঔষধ খাওয়ার কারণে সাইড ইফেক্ট আইছে শরীলো। তে ভিউয়ার্স, আপনারা দেখছইন অত সময় আমরা আছলাম একজন অসহায় মহিলা, ইয়ারুন্নেসা, বাড়ি অইলো গি মৌলভীবাজারর পার্শ্ববর্তী গ্রাম, চান্নিঘাটর গুজারাই গ্রাম। তে অলরেডি তান মোবাইল নম্বর আছে, অ্যাকাউন্ট নম্বর আছে, account number guardian হিসেবে যেইন আছে। তান কোনো অ্যাকাউন্ট নাই, ব্যাংক অ্যাকাউন্ট নাই, তান এমন একটা অবস্থা যে তান ব্যাংক অ্যাকাউন্ট করতা যে তান গেছে পয়সা নাই, পয়সা নাই। তে তান ফোন নম্বর কিন্তু রুগীর, আপনারা ফোন দিতা পারবা, ডাইরেক্টলি ফোন দিতা পারবা। এখন ভাইয়ে ফোন দিছইন। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হয়তো বা অনেক ভাইয়ে দেখিয়া যে অনেক, ও এক ভাইয়ে সম্ভবত দুবাই থাকি বা মিডল ইস্ট থাকি ফোন দিছইন। তো ফোন দেয়া দেখা যার যে সাউন্ড পিছে দিয়ার, যে আমরা যেটা মাতিয়ার তান সাউন্ডটা পিছে দিয়ার। অথবা যে ভাইয়ে ফোন দিরা আপনারা নেটওয়ার্কো গিয়া আপনারা ফোন দিবা যে ক্লিয়ারলি আপনারা মাত বুঝতা পারবা বা রুগীর লগেও মাততা পারবা, রুগীর গার্জিয়ানর লগেও মাততা পারবা আপনারা বিস্তারিত। লাইভো থাকা সত্ত্বেও মাততা পারবা, লাইভ শেষ অইয়া হারলেও আপনারা বিস্তারিত মাততা পারবা। তো আমরা যেটা মাতো আছলাম, তাইন বাড়ি ইয়ারুন্নেসা, গ্রাম গুজারাই, মৌলভীবাজার, পার্শ্ববর্তী গ্রাম চান্নিঘাট। তো তান সমস্যা অইলো গি, তান মেইন সমস্যা অইছিল রক্ত, ব্লাডর সমস্যা। তো ব্লাড টেস্ট করাত গিয়া বা বিভিন্ন পর্যায়ক্রমে ডাক্তারো গিয়া দেখাত ধরা পড়ছে যে তান কিডনির প্রবলেম, কিডনি থাকি একটা টুকরা মাংস নিয়া তারা যাচাই করছে, টেস্ট করছে, করিয়া দেখা গেছে যে তান কিডনি ট্রান্সফার লাগবো। কিডনি ট্রান্সফার করাত গিয়া তান প্রায় 8 থাকি 10 লক্ষ টেকা খরচ অইবো, যার 8000 টেকার একটা থেরাপি, একটা ইনজেকশন দিতে অইলে তান খুব কষ্ট করা লাগে, আত্মীয় স্বজনে দিলে তাইন দিরা, আর না দিরা না। তার এর উপরে তান প্রায় 8-10 লক্ষ টেকার একটা ইয়ো, এর মাঝে তান ফ্যামিলিত চাইরজন তান বাইচ্চা আছইন, তিনজন মেয়ে, একটা ছেলে, তারা লেখাপড়াত আছইন চাইরজন। তাইন একটা বাচ্চা কাচ্চার লেখাপড়ারও চালাইয়া যাইতে হয়, প্লাস তান যে খানি, ফ্যামিলির খানি, প্লাস তান যে অত বড় একটা শরীলো আল্লায় একটা সমস্যা দিছইন, ওটাও তান চিকিৎসা করাইতা। যদি আপনারা যাচাই বাছাই করিয়া সাহায্য করইন কেউ, তাইলে তাইন এখনো পর্যন্ত তাইন কুনু টেকা জোগাড় করতা পারছইন না। যে তান ছয়টা ইনজেকশনর একটা কোর্স দিছইন ডাক্তারে, যেটারে কয় থেরাপি ইনজেকশন, ইনডেক্সন, একটা ইনজেকশন তাইন দুইটা দিছইন অলরেডি, আরো চাইরটা রইছে। তো দুইটা দেওয়ার পর দেখা যায় তান বিভিন্ন প্রবলেম আইছে শরীলো, যার কারণে তাইন চাইরা যে যদি আপনারা সবে যদি দয়া করইন, তান সাহায্য করইন, তে তাইন কিতা দিতা, অপারেশনো যাইতা। তো আর কিছু কইবা নি আপনে? জি না। দেশ বিদেশর সবরে। দেশ বিদেশর সকল ভাই বন্ধুকে আমার একটাই আকুল আবেদন, আল্লাহর আপনারা দয়া ও কিছু সাহায্য করিয়া আমার এই কিডনি গুলিও করার তৌফিক দিতা, আর আপনারা সবার লাগি দোয়া করি। আপনে কইবা, চাচা, কিচ্ছু কইবা নি? জি, তো শেষ, আর কিছু নাই। আচ্ছা, ভিউয়ার্স, আপনারা যারা অত সময় লগে আছলা, তারা সবরে ধন্যবাদ। আর অবশ্যই শেয়ার করবা, শেয়ার কারণে হয়তো বা আপনারা কুনু ফ্রেন্ড, বন্ধু, আত্মীয় স্বজন আইতা পারইন সাহায্য লাগি। আর অবশ্যই আবারও আমি কইয়ার যে রুগীর যে নাম্বার দেওয়া আছে, ওই নাম্বারও আপনারা ফোন করিয়া যাচাই বাছাই করবা, করিয়া আপনারা যদি 1 টেকা 8 আনা, 10 টেকা দিয়া সাহায্য করতে হয়, ডাইরেক্টলি আপনারা করতা পারবা। আর আপনারা অত সময় লগে থাকার লাগি ধন্যবাদ। আর আপনারা লগে থাকবা। ধন্যবাদ আপনারা। আর সব সময় আপনারা সিলেট টু লন্ডনর লগে থাকবা। অবশ্যই সিলেট টু লন্ডন গরিব অসহায় মানুষর পাশে আছে। অবশ্যই আমরা আবারও দেখা অইবো কুনু এক সময় কুনু একজন অসহায় গরিব দুঃখী মানুষরে লইয়া। ততক্ষণ ভালা থাকুক্কা, সুস্থ থাকুক্কা। আসসালামু আলাইকুম।